안녕하세요. 저는 변준영의 아내가 될 전다슬입니다. 네, 안녕하세요. 저는 전다슬의 신랑이 될 변준영입니다. 일단 제가 아는 형을 통해서 우연히 사진을 보게 되었고 제가 소개팅을 해달라고 쫄랐습니다. 어떤 남자가 너 좋대, 뭐 마음에 들어 한대 라고 해가지고 그때 저도 이제 만나던 사람이 없었어가지고 좋아요. 너무 귀엽고 약간 제가 좋아하는 스타일이었기 때문에 소개팅을 받게 되었고 호감을 갖게 되었습니다. 2019년 여름 신노년역이었는데 제가 살짝 늦었어요. 어떤 남자분이 계셨죠. 네, 먼저 가서 기다리고 있었는데 기다리다 보니 이제 핑크색 원피스를 입고 그 겉에 흰색 가디건을 입었는데 첫눈에 반해서 그 흰색 가디건이 날개로 보였습니다. 천사 날개로 보였습니다. 정말 예뻤습니다. 첫인상 되게 깔끔하고 건실한 청년 같았어요. 사진보다 오히려 더 이뻐서 처음에 놀랐어요. 오히려 사진이 진짜 못 나오는 타입이라서 실물이 훨씬 예뻤습니다. 고백은 제가 했고요. 집에 데려다 주는 길에 이때다 싶은 타이밍이 있어서 집 앞에 걸으면서 제가 사귀자고 고백을 했습니다. 처음 만나고 두 번째 만날 때 뭐 성급하지만 우리 한번 만나볼래요? 이랬던 것 같아요. 그래요? 이랬던 것 같아요. 나쁜 사람 같지 않았어요. 건실하게 잘 자란 청년 같았어요. 원래 조금만 늦어도 잘 못 견뎌 했었어요. 최근에는 제가 한 20분을 늦어도 기다려 주더라고요. 그리고 화도 안 내고 왔어? 이러고 그냥 평소처럼 잘 받아주고. 근데 그게 왜 설렜냐면 제가 원래 그랬어요. 다슬이가 좀 늦어도 무슨 일이 있었겠지 하고 화도 안 내고 그냥 묵묵히 받아주는 타입이었는데 다슬이가 나를 닮아가는구나 이런 걸 봤을 때 좀 설렜습니다. 준영이가 개발자라서 이제 회사에 편하게 다니거든요. 청바지나 이상한 티셔츠를 입고 다니는데 이제 결혼한다고 예복 맞춘다고 양복 맞추러 가고 딱 이제 양복 피팅하고 막 입어보고 하는데 약간 거의 처음 보거든요. 그때 약간 좀 설렜어요. 결혼 준비하고 그럴 때 조금씩 욕심도 나고 받고 싶은 것도 있고 한데 준영이가 다슬이 하고 싶은 거 다 해 이러는 거예요. 감당할 수 있나 얘가? 싶었는데 그냥 고마워 이랬어요. 그래서 그때 좀 감동이었어요. 엄청 감동받은 적이 있는데 언제 한번 같이 TV를 보다가 아기를 안 낳는 부부는 왜 결혼을 할까? 연애를 하지. 약간 이런 식으로 제가 농담 삼아 얘기를 던진 적이 있는데 결혼이라는 게 꼭 아기를 낳기 위해서 하는 게 아니라 결혼 자체가 서로가 평생 친구를 하자. 서로 어떤 일이 있어도 무조건 같은 편이 되고 서로를 위해서 사는 평생 친구를 얻는 거다 라고 얘기했을 때 내가 다슬이랑 결혼하면 정말 그런 사람이 될 것 같다. 약간 이런 생각이 들어서 큰 감동을 좀 받은 적이 있습니다. 어릴 때부터 어떤 사람과 결혼하고 싶다라고 생각하는 그런 이상형이 있는데 바르고 현명하고 저의 부족한 점과 그 사람의 부족한 점을 서로 상호 보완할 수 있는 그런 사람을 항상 원했었는데 만나다 보니까 다슬이가 그거에 100% 일치하는 사람이었고 그리고 어느 순간부터는 정말 헤어지기가 정말 싫었습니다. 집에 데려다 줄 때도 서로 헤어지기가 너무 싫은 거예요. 그래서 그때 결혼을 결심하게 되었습니다. 저희가 특이한 버릇이 있는데 제가 엘리베이터를 타고 올라갈 때 엘리베이터 문이 이렇게 닫힐 때 서로 이상한 표정을 지으면서 안녕을 해요. 뽀뽀하는 표정인데 진짜 추하게 하거든요. 모자이크 처리해야 될 것 같아요. 진짜 너무 추하게 해요. 막 이런 거 하는데 이제 그거를 헤어질 때만 했거든요 원래는. 근데 이게 점점 잦아지는 거예요. 근데 이제 그런 모습을 진짜 좋아해 줄 때 저의 어떤 모습도 이제 좋아해 줄 수 있을 것 같아서 그렇게 느꼈어요. 그게 처음에 누가 먼저 시작한지는 모르겠는데 서로 누가 더 못생겼는지를 항상 대결을 해요. 그래서 저는 제가 이길 것 같아서 맨날 해도 보통이 아닙니다. 하고 갔어요? 다스리도 하면 저는 질 수 없죠. 저도 해야죠. 하나, 둘, 셋. 예전에 혼자 자취를 한 적이 있는데 뭐를 하는 것보다 치우는 게 좋아요. 오히려 빨래를 좋아하고 그리고 설거지를 좋아해요. 오히려 요리를 별로 안 좋아하고 뒤에 설거지는 좀 스트레스가 풀려요. 요리를 본격적으로 시작하진 않았는데 제가 잘할 것 같아요.
알 수 없는 이 자신감이 있거든요. 그래서 저는 요리를 좋아합니다. 요리를 좋아한다고 썼어요. 아, 하면 잘할 것 같다. 근데 네, 잠재력이 있을 것 같다고 생각합니다. 네. 회사나 밖에서 힘든 일이 있거나 하면 제가 곁에서 준영이의 편이 되어주고 싶어요. 저는 항상 관심은 잃지 않고 살 것 같아요. 다슬이가 좀 밥을 잘 안 먹는 경향이 있어서 제가 밥도 항상 좀 잘 챙겨주려고 해요. 그런 관심? 이런 거는 결혼 생활하는 내내 항상 지켜주고 싶습니다. 아이가 원하는 일을 하면서 살았으면 좋겠어요. 저도 항상 어떤 걸 좋아할지 저도 찾아주겠지만 즐거워하면서 평생 좀 즐겁게 사는 그런 삶을 살았으면 좋겠습니다. 과거나 미래에 살지 않고 좀 현재의 지금의 행복을 마음껏 누리는 아이로 크게 도와주고 싶어요. 제가 다슬이한테 하듯이 하고 싶은 거 다 하라고 할 것 같아요. 하고 싶은 거 다 하면서 그 안에서 좀 좋아하는 걸 찾고 잘하는 걸 찾고 살면서 어떤 걸 하고 싶은지 그런 것들을 같이 찾아주는 부모님이 되고 싶습니다. 아이가 힘든 일이 있을 때 좀 쉴 수 있는 안식처가 되고 또 언제나 내 편이 있다라는 생각이 들 수 있게 사랑을 주고 싶어요. 준영아 안녕. 나 너의 신부가 될 다슬이야. 우리가 2년 넘는 시간 동안 잘 만나서 오늘 드디어 결실을 맺는다. 앞으로 우리 평생 같이 지금처럼 서로 많이 위하고 사랑하면서 지내자. 안녕. 안녕 다슬아. 나를 남편으로 선택해 주어서 너무 고마워. 나를 선택해 준 만큼 평생 잘해줄게. 그리고 언제나 네 편이 되어줄게. 무슨 일이 있어도 항상 너에게 모든 관심을 쏟고 든든한 남편이 되도록 노력할게. 천국에 가는 그날까지 잘 지내보자. 너무 사랑한다. 사랑해. 사랑해. 장인어른 장모님, 지금까지 다슬이 키워주시느라 너무 고생하셨습니다. 너무 예쁘고 바르게 잘 키워주셔서 감사합니다. 이제 제가 그 바톤을 터치해서 앞으로 잘 키워보도록 하겠습니다. 어머님, 아버님, 앞으로 준영이랑 예쁘게 잘 살도록 하겠습니다. 저희 지켜봐 주세요. 사랑해요. 하객 여러분, 이렇게 궂은 날씨에도 저희 결혼식 축하해주러 와주셔서 감사합니다. 저 축복해주신 만큼 멋지게 잘 살겠습니다. 감사합니다. 감사합니다. 잘 살게요. 잘 살게요. 어떻게 했지? 내가 어떻게 했어, 표정? 이 정도 해야지. 그거 너무 예쁘겠다 지금. 준영아, 좀 예쁘게 하면 안 되나? 알았어. 나 너무 무서워. 어떻게 나올지.